Bo thangwi sai mankha hwnkhe chwngbo tangwi bo bu. Bono swngwi gana bo tangwi bukha, tamo hwnwi ba bukha. Hwnwi chwng thanglaikha, chwngno thangna masa chwngno poito se bo, abo khalainai, khikalainai totari se bo bangrao buma hwnkhe ano tos bai togo. Hwnkhe, am pore? Am pore hwnkhe borok bini bwtasong thanglainai, swkangnani hwnwi thanglaikha, hwnkhe chwngno se teibo hole khe borok bulaio. Asa borok tabuk chwngno buo hwnwi sai tongo. Norok khe para kaisa da? Chwng ani nok ari. Nok ari. Hwnkhe tai boni bwta oro police khalai boni. Abo bo ano sob somoi sikiriwi tongo. Bini kukiri bai yor thangkhe ani bwsaino bo dabai kotra kotra khe tanwi nai khibna hwno. Hwnkhe ang aborokno ang kiriwi kusu bono salaiya. Borok ano protidin abo hai khalaio. Hwnkhe ang kiriwi bono kusu bono khalaiya. Ang tamo ani kwkhe ani nogo berai phaimani bono poito se buo. Ang tamo khe tongnai ah jaga o. Mane hongki dongki daily ni? Hongki dongki rwo jeng ani bwsaino kutra kutra khe tana bo bini kukiri bai yorwi. Bahar waga sata kaisa bara ani bwsai tongya bo yorwi bwtharwi phainai bo. Nokno hakhe mang jala torture khai. Hakhe mang jala ang tongo. Ang tamo khe tongsinai sob somoi ni borok bahai. Nong para khe tamo? Bono bai police khalainai bo thangwi nai mukur khitaro ani nogo. Ani hamjwk bokhorok bo nogo tongtini nangkha mo nogo mukur haphaio. Kami khe bo jaga nongni tong? Ah jaga no, bunani noga no ono. Tam para? Sina bo Laitosor Thakur para. Nong nogo khe sab sab tong nini? Nong nini nogo khe sab sab tong bo tabuk? Ani nogo to ani bwsai tongo, ani bwsarok tongo, ani bwsa chwla mangnwi tongo, ani hamjwk tongo. Norok no phan pai ta? Aswkno ani nogo borok. Ani bwsarok buino buya, kolsa phano buino bo huya. Hwnkhe tabuk norok khorok bwswk bujakha? Chwng kwtham ko ani nogo berainai phainai, ani hamjwk masa, ani bai masa. Hwnkhe tei khoroksa nini chwrai bujakha? Tei sab sab bujakha? Bwkrajwk ani bwsajwk kunu phano saya. Hinya saya chwngno chwngchai siri khe tongo. Tabuk waisa borok, tabuk ani moi berainai phaimani bo ba nogo khlai. Nini moino bukha ta? Berna phaimani. Hwnkhe sob somoi no hai, hwnkhe ani bwsa chwrai masa tongo. Hwnkhe chwngbo kiri koro phaini, buphaini, tophaini se chwngni bwsa chwla songbo yak tisaya gwja, phano hai, tak phano hai yakrok tisaya borok, abo hai borok ya. Yakrok tisaya buino bo buya tokjakya, buino khe bo tingya, borok hai mansi. Sob somoi hor di borok phainai kuku tugu. Kuku tugu borok nok khungsa mansi khobor sa salainai se hwnlai. Hwnkhe no hor horo chuak rok nung phai hin pai hwnkhe chini nok ganani borok rok bo horo chwng borok no saka hwnkhe borok sao nana song norok khna chajak chwngno hwnkhe tini horo kutung-mani hinwi khwnao hinwi sao nana songbo. Borok somoi hai mansi borok sokjak mano ai tabuk waisa ya. Chwngbo hinya saya borok no kutung ya. Borok khai chot omtwi mansi sob somoi tabuk waisa ya. Hwnkhe norok tini case rw phailaikha? Bo thana case rw phai? Biswanath thana bo. Hwnkhe je bujaknai khe joto doctor rok ma thangbai khe ta nini ma soro. ভাই, কিতা হইছে? গত 3 তারিখে আমি ফোনে শুনতে পাই, আমি তো আগরতলায় থাকি, কিনা বলে, মহিলার উপরে আক্রমণ হয়েছে। কিভাবে আক্রমণ হয়েছে সেটা তো আমি জানি না। তো সোজা আমি বিশ্রামগঞ্জ আই বলছি, কি হয়েছে, তোমরা আপাতত বিশ্রামগঞ্জ হসপিটালে যাও, যাই সেটা কি বা কি হয়েছে তোমরা আগে ডাক্তার দেখাও। তো ডাক্তারের এখানে আমি আইয়াছিরা, তো তারাও ফোন করে দিছি যাহাতে তারা আইছে। তারপরে শুনছি এমন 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 এমন, হে বেড়াইতে আইতাছে, বেড়াইতে আইতাছে বোনের বাড়িতে। তো বোনের বাড়ি যাওয়ানোর, বাড়ির কাছাকাছি একটু জঙ্গলের মানে পাশে আর কি, পাশে কেউ বাড়ি ঘর আসলো না, ওইখানে হেরে ফালাইয়া যে বেড়াইতে এসে কল্পনা জমাতিয়া হেরে মুখে চাপা দিয়া যা করোনার অত্যাচার করোনার যা আরম্ভ করছে। কেডা? প্রদেশ দেববর্মা। হের ভাই আছে আবার, হের ভাইটা পরে, প্রদেশ দেববর্মা যাহাতে এমন করছে, কি লাগে তুমি আমার এমন করছো, যে সিলিম আছে, সিলিম আর দৌড় দিছে, দৌড় দিয়ে আবার আজা করে ধরছে, আজা করে দইরা আবার সিলিম আছে, তো হে ছাইরা দিছে, ছাইরা দিয়ে না তার বোনের বাড়িতে গিয়া কইছে, "বইনে, আমারে, আমি ওই নিচে দিয়ে রাস্তা দিয়ে আইতে আইতে হে আমারে, প্রদেশ দেববর্মা এমন এমন করছে, হের বাড়িতে, হের মা আর বাইরে গিয়া কই, কইয়া সেরা দেখি কি করা যায়।" তো কইয়া সেরা তার ভাইয়ের মারে লই আইছে, লই আনার পরে জিগাইতে আইছে, হে নিচে দোকানপাট আছিল একটু পরে। কোন জায়গাতে ঘটনাটা হয়েছে? বিশ্রামগঞ্জ লাটিয়াছড়া ভিলেজ। কয়জনরে মারছে? কয়জনের মারছে? তিনজনেরই মারছে। প্রথমে একজনেরে হেরে মারছে, মাইরা সেরে হেরে ডাক দিয়ে আনছে, তার আত্মীয় স্বজনরে ডাক দিয়ে আনছে, ডাক দিয়ে আইনে সেরে যাতে দোকানপাটের সামনে জিগাইতে এসে, জিগাইতে এসে আবার আক্রমণ করছে, মারছে, ওই সময় সরাসরি মারছে। কি থানাতে জানাইছো নি বিশ্রামগঞ্জ? থানাতে 3 তারিখ থেকে জানানো হয়েছে, রাত্র 10টার দিকে জানানো হয়েছে। জানানো না শুধু, পেপার অলরেডি দেওয়া হয়েছে। আসামি গ্রেপ্তার হয়েছে নি? না, না, আসামি কোনো গ্রেপ্তার হয়েছে না। আজকে কেরে আইছো? আজকে আবার এফআইআর বলে পাইছে না তারা, ওইটা লাগিয়া আজকে আবার এফআইআর দেওয়ার লাগিয়া আইছে। বিশ্রামগঞ্জ থানা? বিশ্রামগঞ্জ থানায়। কার কার বিরুদ্ধে দিছো এফআইআর? এফআইআর যে মারছে হেরার বিরুদ্ধে দিয়েছে প্রদীপ দেববর্মা, প্রদেশ দেববর্মা। যখন তে মারা হয়েছে, হের ভাইও যাতে যে হের মাও আইছে, আইসরা এই কথাটাই জমাতে জিজ্ঞাসা করছে, তখন কি হয়েছে? আবার কল্পনারে চুল দইরা টাইনা শেষরাই একদম কিচ্ছু রাখছে না, কিচ্ছু রাখছে না। বাজারের যে দোকানপাটের লোক আছিল, তারা সবাই দেখছে। লাঠিয়াছড়া বাজার। হ্যাঁ, পুরা ল্যাংটা করিয়া, পুরা শরীরটা নেকেড করে হে মহিলার উপরে সে উঠতে সে আরম্ভ করছে। আর রাস্তা যদি একলা যদি সিলি না দিতে পারতো, আবার যদি বাড়ি ঘর যদি না থাকতো, কি করলো হইলে? দুনিয়াটা শেষ করে লাইলে, মানে, মহিলার উপরে এইভাবে আক্রমণ। লাঠিয়াছড়া বাজারে? হ্যাঁ, লাঠিয়াছড়া বাজার না, বাজারের পরে একটা দোকানপাট আছে রাস্তার পাশে, ওই জায়গা। কি পাড়া ধরে এটা? এটা লাঠিয়াছড়া ভিলেজ, 3 নম্বর ওয়ার্ড। কৈলাস। তোমারও কি মারছে? আমারও মারছে। 4 তারিখে যাওয়াতে পুলিশ আওয়ানোর পরে পুলিশ আইসরা গেল, পুলিশ গিয়েসরা নাম টাম লিখে লেলো, এর দূরে আর কোনো কিচ্ছু নাই। এরপরে গিয়া 4 তারিখে আমি গেছি, আমার মারে যাহাতে মারছে, আমার মায়ে লাগে, আমি তো আমার মায়ে যাহাতে লাগে, তো মারে মারছে, তোমরা এমন করে, এটা তো বড় ধরনের ঘটনা, এটা তো হয়েছে না। এই কথা কোনে তুমি কই না কেডা? আইসরা আমার একদম বাড়ি দিয়ে লেছে, এই বড় লাঠি দিয়া। কেডা বাড়ি, কেডা বাড়ি দিছে? এটা সুভাষ দেববর্মা। তিনজনই মারছে না? হ্যাঁ।